밤사이 조용히 찾아오는 살인자. 수면무호흡증 절대 무시하면 안 되는 이유. 1. 단순한 코골이가 아니라 자는 동안 산소 공급이 중단되는 치명적인 질환입니다. 2. 혈중 산소 농도가 급격히 떨어지며 고혈압과 심장질환의 직접적인 원인이 됩니다. 3. 뇌로 가는 산소가 부족해지면서 뇌세포가 손상되어 치매 발생 위험을 높입니다. 4. 숙면을 방해하여 낮 시간 동안 극심한 피로감과 집중력 저하를 유발합니다. 5. 인슐린 저항성을 높여 당뇨병 환자의 혈당 조절을 어렵게 만들 수 있습니다. 6. 심장 박동이 불규칙해지는 부정맥을 유발하여 돌연사 위험을 키우는 주범입니다. 7. 방치하면 심혈관계 합병증으로 이어지니 수면다원 검사 등 전문의 진단이 필수입니다.